హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. ఈరోజు వీడియోలో చికెన్ లెగ్ పీసెస్ని ఇంట్లోనే ఎలా ఫ్రై చేసుకోవాలో చూద్దామండి. రెస్టారెంట్ స్టైల్లో మనం ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. అండ్ చాలా చాలా టేస్టీగా ఉంటాయి. లోపల సాఫ్ట్గా, పైన క్రిస్పీగా చాలా బాగుంటాయండి. ఆ ప్రాసెస్ ఏందో ఇప్పుడు చూసేద్దాము. ఫస్ట్ ఒక బౌల్లో లెగ్ పీసెస్ని తీసుకోవాలండి. శుభ్రంగా వాష్ చేసుకొని నైఫ్తో ఈ విధంగా ఘాట్లు పెట్టుకోవాలండి రెండు వైపులా. ఇలా చేస్తే ఏంటంటే మనకి మసాలా అంతా లోపల ముక్కలకు కూడా పట్టి మనం తినేటప్పుడు చాలా టేస్టీగా ఉంటాయి. ఇలా లోతుగా పెట్టుకోవాలండి నైఫ్తో ఘాట్లు రెండు వైపులా. ఘాట్లు పెట్టుకొని తీసుకోవాలి. ఇప్పుడు ఇందులో ఒక ఫుల్ లెమన్ని రసం పిండుకొని వేసుకోవాలండి. లెమన్ రసం వేసిన తర్వాత ఇందులో ఒక 1 స్పూన్ సాల్ట్ వేసుకోవాలి. వేసుకొని ఇవి ముక్కలకి బాగా పట్టేటట్టు కలుపుకోవాలండి. ఈ విధంగా కలుపుకోవాలి. కలుపుకొని మూత పెట్టి ఒక 15 మినిట్స్ ఉంచుకోవాలండి. పావు గంట తర్వాత మూత తీసేసి ఇందులో ఒక పావు స్పూన్ పసుపు వేసుకోవాలి. అలాగే ఒక 1 స్పూన్ రెడ్ చిల్లీ పౌడర్, ఒక 1 స్పూన్ ధనియాల పొడి, అర స్పూన్ గరం మసాలా, 1.5 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అలాగే ఒక 2 స్పూన్ బీసనండి శనగపిండి వేసాను. 2 స్పూన్స్ వేసుకోవాలి. అలాగే ఒక 1 స్పూన్ కార్న్ఫ్లోర్ అండి. 3 స్పూన్స్ పెరుగు వేసుకోవాలి. పెరుగు వేసిన తర్వాత ఇవన్నీ మొత్తం కలుపుకోవాలండి. ఈ మసాలాలు ముక్కలకు పట్టేటట్టు బాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకోవాలి. కలుపుకొని మూత పెట్టి ఉంచుకోవాలండి. నేను 4 అవర్స్ ఉంచాను. ఇవి మనం ఎంత మ్యారినేట్ చేసుకుంటే అంత టేస్టీగా ఉంటాయండి. మనం మ్యారినేట్ చేసుకున్నాక కనీసం ఒక హాఫ్ అన్ అవర్ అన్నా ఉంచుకోవాలి. నేను 4 అవర్స్ ఉంచాను. ఫ్రిడ్జ్లో పెట్టేశానండి 4 అవర్స్. మార్నింగ్ మ్యారినేట్ చేశాను అండ్ ఈవినింగ్ నేను ఫ్రై చేస్తున్నానండి. ఇవి బాగా నానిపోయి ఉన్నాయి. ఇప్పుడు డీప్ ఫ్రైకి ఆయిల్ పెట్టుకోవాలి. ఆయిల్ బాగా హీట్ అవ్వాలండి. బాగా హీట్ అయిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని మనం లెగ్ పీసెస్ని ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని నిదానంగా వేసుకోవాలండి లెగ్ పీసెస్ని. మనం మ్యారినేట్ చేసుకునే దాంట్లోనే టేస్ట్ ఉంటుందండి. ఎక్కువగా మ్యారినేట్ చేసుకుంటే లెగ్ పీసెస్ అనేది తొందరగా ఫ్రై అవుతుంది. అలాగే టేస్ట్ కూడా బాగుంటుందండి. ఈ టిప్ గుర్తుపెట్టుకోండి. మ్యారినేట్ చేసిన తర్వాత కనీసం ఒక హాఫ్ అన్ అవర్ అన్నా ఉంచుకోవాలండి. మార్నింగ్ చేసుకోవాలంటే మనం నైటే మ్యారినేట్ చేసుకుంటే టేస్ట్ బాగుంటుంది. లేదంటే ఈవినింగ్ ఫ్రై చేసుకోవాలంటే మనం మార్నింగే మ్యారినేట్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకుంటే టేస్ట్ అనేది చాలా చాలా బాగుంటుంది అండ్ తొందరగా ఫ్రై అవుతాయండి. ఒక 2-3 మినిట్స్ తర్వాత రెండో వైపుకి తిప్పుకోవాలి. తిప్పుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలండి. కొంచెం టైం పడుతుందండి. కొంచెం ఓపిక్గా మనం ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్లో పెట్టకూడదు. హై ఫ్లేమ్లో పెడితే కలర్ చేంజ్ అయిపోయి లోపల చికెన్ అనేది ఉడకదండి. ఇలా రెండు వైపులా గోల్డెన్ కలర్లోకి వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా చూడండి, కలర్ మంచి కలర్ వచ్చేసింది. చికెన్ కూడా బాగా ఫ్రై అయిపోయింది. ఇప్పుడు బయటికి తీసుకోవాలండి. ప్లేట్లో టిష్యూ వేసుకొని తీసుకోవాలి.
ఇంట్లోనే మనం ఇలా ఈజీగా చేసుకోవచ్చండి. అంటే చాలా టేస్టీగా ఉంటాయి, బయట కొనే పని లేకుండా. బయటికి తీసేసుకొని మిగిలిన లెగ్ పీసెస్ని కూడా ఇదే విధంగా ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని వేసుకోవాలండి. చూడండి బాగా ఫ్రై అయిపోయినాయి. కలర్ కూడా మంచి కలర్ వచ్చేసినాయండి. రియల్గా ఫ్రెండ్స్ చాలా టేస్టీగా ఉన్నాయండి. మా ఇంట్లో అందరికీ చాలా బాగా నచ్చింది. మీరు తప్పకుండా ట్రై చేయండి. ఇదే విధంగా రెడీ అయిపోయినాయండి చికెన్ లెగ్ పీసెస్ ఫ్రై. నేను ప్లేటింగ్ ఈ విధంగా చేశానండి. అండ్ చాలా చాలా టేస్టీగా ఉంది. మనం రెస్టారెంట్లో కొనుక్కునే వాటికన్నా ఇంట్లో ఇలా చేసుకుంటే హైజీనిక్గా ఉంటుందండి. అలాగే చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేస్తే నేను చేసే వీడియోస్ అన్నీ వస్తాయండి. చూడండి చూస్తుంటే నోరూరిపోతుంది, అంత టేస్టీగా ఉండేయండి చికెన్ లెగ్ పీసెస్ ఫ్రై. థ్యాంక్ యూ ఫర్ వాచింగ్.